ତ ଫ୍ରେଣ୍ଡସ୍ କେବଳ ଯଦି ଅଷ୍ଟମ ଶ୍ରେଣୀଟିଏ ପାସ୍ କରିଛନ୍ତି ତେବେ ମଧ୍ୟ ଏକ ଗଭର୍ଣ୍ଣମେଣ୍ଟ ନିଯୁକ୍ତିର ସୁଯୋଗ ପାଇପାରିବେ ଆଜି ମୁଁ ଆପଣମାନଙ୍କୁ ଏମିତି ଏକ ଅଷ୍ଟମ ପାସ୍ ନିଯୁକ୍ତି ବିଷୟରେ ଇନଫର୍ମେସନ ପ୍ରୋଭାଇଡ଼ କରିବି ଯେଉଁଥିରେ ଆପଣମାନେ ସିଲେକ୍ସନ୍ ଡେ ପାଉଥିଲେ ଷୋହଳ ହଜାର ନଅଶହ ଟଙ୍କାରୁ ଆରମ୍ଭ କରି ତେପନ ହଜାର ପାଞ୍ଚଶହ ଟଙ୍କା ଦରମା ପାଇପାରିବେ ଓଡ଼ିଶାର ପ୍ରତ୍ୟେକ ଜିଲ୍ଲାର ପୁଅ କିମ୍ବା ଝିଅ ଉଭୟ ପ୍ରାର୍ଥୀମାନେ ଏହି ପୋଷ୍ଟ ଆପ୍ଲିକେସନ୍ ଭରିପାରିବେ ଏଥିରେ ଆପ୍ଲାଏ କରିବାକୁ ଗଲେ ଆପଣମାନଙ୍କୁ କୌଣସି ଆପ୍ଲିକେସନ୍ ଫି ଦେବାକୁ ପଡ଼ିବ ନାହିଁ ସମ୍ପୂର୍ଣ୍ଣ ଫ୍ରିରେ ଆପ୍ଲିକେସନ୍ ଭରିପାରିବେ ଏବଂ ସିଲେକ୍ସନ ହେବା ପାଇଁ ମଧ୍ୟ ପରୀକ୍ଷା ଦେବାର ଆବଶ୍ୟକତା ନାହିଁ ସିଧାସଳଖ ନିଯୁକ୍ତି ମଧ୍ୟ ପାଇପାରିବେ ଇମ୍ପୋର୍ଟାଣ୍ଟ ହେଉଛି ଏଥିରେ ଆପ୍ଲାଏ କରିବାକୁ ଗଲେ ଅଫ୍ଲାଇନ୍ ମାଧ୍ୟମରେ ଆପ୍ଲିକେସନ୍ ପଠାଇବାକୁ ପଡ଼ିବ তেবে আপ্লিকেশন ফর্মেটক কমিটি ফিল অপ করবে তাকে কেউ পঠাইবে এ সবুর ডিটেল প্রোসেস ভিডিওরে প্রোভাইড করি যে এর আপ্লা ইন্টারেস্ট রাখছেন ভিডিওটিকে সম্পূর্ণ দেখবে যদি ভিডিওটি পসন্দ আসব গোটে লাইক করবে চ্যানেল নয় করে এসেছিল নিহতি ভাবে সবসক্রাইব করে বেল নোটিফিকেসন অল বটনে সেট করবে যা দ্বারা ফিউচর আপনার মানে এইভাবে সব গভর্নমেন্ট নিযুক্তি অপডেট নোটিফিকেসন প্রথমে পাইপারে তে বর্তমানে দেখি দেখা কণ রয়েছে এই নিযুক্তের ডিটেল ইনফর্মেসন তো ফ্রেন্ডস প্রথমে দেখুন অর্গানাইজেশন দেখ কোর্ট মানে জেলা কোর্ট তরফর ভ্যাকে এতে পোস্ট নেম দেখ পিওন পোস্ট নিযুক্ত রয়েছে এতে মানে আপ্লা করবে ওড়শার প্রত্যেক জেলার পু কিংবা ঝিও উভয় প্রার্থী মানে এই পোস্ট আপ্লিকেসন ভিপারে এ পরে দেখুন জব টাইপ দেখ এখানে আপনার সিলেকশনটি পাওলে রেগুলার গভর্নমেন্ট জবটি মধ্যারে ନେକ୍ସଟ୍ ଦେଖନ୍ତୁ ଏଥିରେ ଆବଶ୍ୟକତା ବା ଏଲିଜିବିଲିଟି ଏଲିଜିବିଲିଟିରେ ପ୍ରଥମେ ବୟସ ସୀମା ଦେଖିବାକୁ ଗଲେ ଏକ ସାତ ଦୁଇ ହଜାର ଚବିଶ ଅନୁଯାୟୀ ବୟସ ସୀମା କାଉଣ୍ଟ କରାଯିବ ମିନିମମ୍ ଅଠର ବର୍ଷ ମ୍ୟାକ୍ସିମମ୍ ବୟାଳିଶ ବର୍ଷ ପ୍ରାର୍ଥୀମାନେ ଆପ୍ଲିକେସନ୍ ଭରିପାରିବେ ଏହାପରେ ଦେଖନ୍ତୁ ଏଜୁକେସନାଲ୍ କ୍ୱାଲିଫିକେସନ୍ ବା ଶିକ୍ଷୟତ ଯୋଗ୍ୟତା এর আপ্লাপ চলে আপনার রে স্টার্টিংরে কেবল অষ্টম শ্রেণীটি পাস করে আপ্লিকেসন ভিপারে যদি অধিকা কিছু করেছেন মানে নবম কিংবা দশম কিংবা প্লস টু পাস করছেন এবং এই জব রে জবরে আপ্লাপ চেবে আপন মানে নিশ্চিত ভাবে এর আপ্লিকেসন ভিপারে কিন্তু মিনিমম কোয়ালিফিকেশন রয়েছে অষ্টম পাস তেমনি যা বি আপনার ক্বাফিকেসন রয়েছে এসে আপনার হিন্দি উপরে জ্ঞান থাকা আবশ্যক রয়েছে যেমি হিন্দি আপনার পড়িপার্থে হিন্দী লিখি পাৰিব হিন্দী কৰি পাৰিব এইভাৱ কিছু কোৱালিফিকেশ্যন আপোনাৰ ৰখি এই নিযুক্তিৰে চিলেকচন টি পাই পাৰিব দেখোন চালাৰী বা দৰম দেখিব গ'লে এতিয়া আপোনাৰ চিলেকচনটি পাওঁ গোটেই গভৰ্ণমেণ্ট ৰেগুলাৰ পোষ্ট চালাৰী পাইপাৰিব দেখি পাৰিব ষোল্ল হাজাৰ নশ্ভ কৰি ତେପନ ହଜାର ପାଞ୍ଚଶହ ଟଙ୍କା ଦରମା ପାଇପାରିବେ ଏବଂ ତା ସହିତ ମଧ୍ୟ ଆପଣଙ୍କୁ ଅଦର ଆଲାଓନ୍ସେସ୍ ଗୁଡ଼ିକ ମିଳିଯିବ ଯେମିତିକି ଆପଣଙ୍କର ହାଉସ୍ ଆଣ୍ଡ ଆଲାଓନ୍ସ ମିଳିଯିବ ମାନେ ଆପଣଙ୍କର ଘର ଭଡ଼ା ମିଳିଯିବ ଡିଏ ମଧ୍ୟ ଆପଣମାନଙ୍କୁ ମିଳିଯିବ ଏବଂ ଅନ୍ୟ କିଛି ଆପଣଙ୍କର ଟିଏ ମଧ୍ୟ ଥିଲେ ସେଗୁଡ଼ିକ ଆପଣଙ୍କୁ ଆଭେଲେବୁଲ୍ ହେଇଯିବ ତେବେ ଏହିଭଳି ଆପଣମାନେ ଦରମା ମଧ୍ୟ ପାଇପାରିବେ ଷୋହଳ ହଜାର ନଅଶହ ଟଙ୍କା ଆପଣମାନଙ୍କର ବେସିକ୍ ସାଲାରୀ ରହିବ ତା' ସାଙ୍ଗରେ ଆପଣଙ୍କର ଏଚ୍ଆର୍ଏ ମିଶିବ ଡିଏ ମିଶିବ ଏବଂ ଆପଣଙ୍କର ଅନ୍ୟ କିଛି ଟିଏ ଥିଲେ ମଧ୍ୟ ଏଗୁଡ଼ିକ ମିଶିବ আভৰেজ যদি আপোনাৰ দেখিব প্ৰায়ত পঁচিছ হাজাৰ আৰম্ভ কৰি তিৰিছ হাজাৰ টকা পৰ্যন্ত দৰমা পাইপাৰিব ক্লিয়ৰ হ'লে ବର୍ତ୍ତମାନ ଆସନ୍ତୁ ଏଥିରେ ଆପଣମାନେ କିପରି ସିଲେକ୍ସନ୍ ଏବେ ଦେଖିନେବା ଏଥିରେ ସିଲେକ୍ସନ୍ ହେବା ପାଇଁ ଆପଣ ଦେଖିପାରୁଥିବେ ମୁଁ ଆପଣଙ୍କୁ ଯେପରି ଷ୍ଟାର୍ଟିଂରେ କହିଥିଲି କୌଣସି ପରୀକ୍ଷା ଦେବାକୁ ପଡ଼ିବ ନାହିଁ କେବଳ ଗୋଟିଏ ଇଣ୍ଟରଭ୍ୟୁ ଦେବା ପାଇଁ ଯିବାକୁ ପଡ଼ିବ ଇଣ୍ଟରଭ୍ୟୁ ଦେବା ଆଗରୁ ପ୍ରଥମେ ଆପଣଙ୍କର ସମସ୍ତ ଅରିଜିନାଲ୍ ଡକ୍ୟୁମେଣ୍ଟ ଗୁଡ଼ିକ ଭେରିଫିକେସନ୍ କରାଯିବ ଯଦି ଡକ୍ୟୁମେଣ୍ଟ ଗୁଡ଼ିକ ସଠିକ୍ ଥିବ ତେବେ ଯାଏ ଆପଣମାନଙ୍କୁ ଇଣ୍ଟରଭ୍ୟୁ ଦେବା ପାଇଁ ପରମିସନ୍ ମିଳିଯିବ ଏବଂ ଇଣ୍ଟରଭ୍ୟୁରେ ଆପଣମାନେ ଠିକ୍ସେ କ୍ୱାଲିଫାଏ କରୁଥିଲେ ନିହାତି ଭାବରେ ଗୋଟିଏ ପୋଷ୍ଟିଂଟି ପାଇପାରିବେ ନେକ୍ସଟ୍ ଦେଖନ୍ତୁ ଏଥିରେ ଆପଣମାନେ କେମିତି ଆପ୍ଲାଏ କରିବେ ଆପ୍ଲାଏ କରିବାକୁ ଗଲେ ଆପଣମାନଙ୍କୁ ଅଫ୍ଲାଇନ୍ ପ୍ରୋସେସ ଆପ୍ଲାଏ କରିବାକୁ ପଡ଼ିବ ତେବେ କେମିତି କ'ଣ ଆପ୍ଲାଏ କରିବେ କେଉଁ ଠିକଣାରେ ଆପ୍ଲିକେସନ୍କୁ ପଠାଇବେ ଏସବୁର ଡିଟେଲ ଗୁଡ଼ିକ ଆଗକୁ ଦେଖାଇଦେବି ଏହାପରେ ଦେଖନ୍ତୁ ଆପ୍ଲାଏ କରିବାର ଷ୍ଟାଣ୍ଡେଟ ଦେଖିବାକୁ ଗଲେ ଏଥିରେ ବର୍ତ୍ତମାନ ସମୟରେ ଆପ୍ଲିକେସନ୍ ଚାଲୁ ରହିଛି ଆପଣ ଚାହିଁଲେ ଆଜିଠାରୁ ମଧ୍ୟ ଆପ୍ଲିକେସନ୍ ଭରିପାରିବେ ତେବେ ଆପଣମାନଙ୍କର ଅଫ୍ଲାଇନ୍ ଆପ୍ଲିକେସନ୍ ପହଞ୍ଚିବାର ଲାଷ୍ଟ ଡେଟ୍ ରହିଛି ବାଇଶ ଆଠ ଦୁଇ ହଜାର ଚବିଶ ମାନେ ଅଗଷ୍ଟ ମାସର ବାଇଶ ତାରିଖ ଭିତରେ ଆପ୍ଲିକେସନ୍ ଗୁଡ଼ିକ ପହଞ୍ଚିବାର ଅଛି ଏହାପରେ ଦେଖନ୍ତୁ ଆପ୍ଲିକେସନ୍ ଫି ଦେଖିବାକୁ ଗଲେ ଏଥିରେ ଯେକୌଣସି କାଟୋରୀ ପ୍ରାର୍ଥୀମାନେ ଆପ୍ଲାଏ କରୁଥିଲେ କୌଣସି ଆପ୍ଲିକେସନ୍ ଫି ଦେବାକୁ ପଡ଼ିବ ନାହିଁ ସବୁ କାଟୋରୀ ପ୍ରାର୍ଥୀମାନେ ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ଫ୍ରିରେ ଆପ୍ଲିକେସନ୍ ଭରିପାରିବେ ନେକ୍ସଟ୍ ଦେଖନ୍ତୁ ସବୁଠାରୁ ଇମ୍ପୋର୍ଟାଣ୍ଟ ହେଉଛି ଆପଣମାନଙ୍କର ଡକ୍ୟୁମେଣ୍ଟ ଡକ୍ୟୁମେଣ୍ଟରେ ଯଦି କିଛି ବି ଭୁଲ୍ କରିବେ ଆପଣଙ୍କର ଆପ୍ଲିକେସନ୍ଟି ରିଜେକ୍ଟ ହେଇଯିବ ସିଲେକ୍ସନ୍ ହେବା ତ ଦୂରର କଥା ତେବେ ପ୍ରଥମେ ଦେଖନ୍ତୁ ଯେହେତୁ ଆପଣମାନେ ଅଫ୍ଲାଇନ୍ ଆପ୍ଲିକେସନ୍ ମାଧ୍ୟମରେ ଆପ୍ଲାଏ କରିବେ ସେଥିପାଇଁ ସମସ୍ତ ଅରିଜିନାଲ୍ ଡକ୍ୟୁମେଣ୍ଟ ଗୁଡ଼ିକ ପ୍ରଥମେ ଜେରକ୍ସ କରିନେବେ ଏବଂ ସମସ୍ତ ଜେରକ୍ସ କପିଗୁଡ଼ିକ ନିହାତି ଭାବରେ ସେଲଫ୍ ଆଟେଷ୍ଟେଡ଼ କରିନେବେ ଯଦି ଆପଣଙ୍କ ଡକ୍ୟୁମେଣ୍ଟ ଗୁଡ଼ିକ ସେଲଫ୍ ଆଟେଷ୍ଟେଡ଼୍ ନ ହୋଇଥିବ ତେବେ ଆପଣଙ୍କ ଆପ୍ଲିକେସନଟି ରିଜେକ୍ଟ ହେଇଯିବ ବହୁତ ପିଲାମାନଙ୍କର ଡାଉଟ୍ ହେଉଛି ସେଲ୍ଫ୍ ଆଟେଷ୍ଟେଡ଼୍ ଡକ୍ୟୁମେଣ୍ଟ କାହାକୁ କୁହାଯାଏ ମୁଁ ଆପଣମାନଙ୍କୁ ସର୍ଟଫର୍ମରେ କହିଦେଉଛି এইটা মানি নিজের গোটে জেরস ফর্ম্যাট মানে আপনার যে সার্টিফিকেট দিও কিংবা মার্কশিট দিও কিংবা আপনার কাস্ট সার্টিফিক দিও এইটা মানি নিজে ফর্ম রয়েছে এই ফর্মেটে আপনার সবুতক ডিটেল রয়েত তবে নিজের গোটে সিগনেচর করবে এবং যে ডেট আপ্লা করছেন সে ডেট দেবে এই কমপ্লিট ফর্ম্যাটকে আপনার সেলফ আটেষ্টেড ফর্ম্যাট কুয়া তবে এইভাবে আপনার যেতে ডকুমেন্ট দেবে ডকুমেন্ট দেবে সেগুলো নিহতি ভাবে সেলফ আটেষ্টেড করে তবে এ বিষয়ে আপনার ক্লিয়ার হলে বৰ্তমান ডকুমেণ্ট দেখিব গ'লে আপোনাৰ ভালিড আপোনাৰ ইমেইল আই ডি মোবাইল নম্বৰ আৱশ্যক ৰহু আপে আপ্লিকেশ্যন ফৰ্মে ফিলপ কৰাৰ পৰা নিজৰ পোষ্ট অনুযায়ী এজুকেচনা মাৰ্কচিড চাৰ্টিফিকেট আৱশ্যক ৰমত আপোনাৰ আৱশ্যক ৰ কাালিফিকেশ্যন আপোনাৰ অতি তাৰ চাৰ্টিফিকেট আৰু মাৰ্কচিড আপোনাক দাবুক পাৰিব ইপৰা দেখন্তু নিজৰ গোটেই পাছপ'ৰ্ট সাইজ ফটোকু আপোনাক আপ্লিকেশ্যন ফৰ্মটে ফিছ কৰিব নিজৰ গোটেই কাষ্ট চাৰ্টিফিকেট কু প্ৰডুছ কৰিবমি অ বি চি কিছি যা আপোনালোকৰ কাটেৰী অঁ কাটেৰী অনুযায়ী কাষ্ট চাৰ্টিফিকেট আপোনাক দাবুক পাৰিব ইপৰা গোটেই আই ডি প্ৰুফৰ আৱশ্যক ৰ আধাৰ কাৰ্ড কি্ৰাইভি লাইচেন্স কি ভোটৰ কাৰ্ড এই তিনি গোটাই প্ৰমাণ পত্ৰ দাবুক পাৰিব তে এই সব ইম্প ডকুমেণ্টগুড়িক প্ৰথমে আৰেঞ্জ কৰি নেবেব তাই আপ্লিকেশ্যন ফৰ্মেটুকু ফিল অপ কৰ ফ্ৰেণ্ডছ বৰ্তমান আচন্তু এতিয়া আপোনাক কেমি আপ্লিকেশ্যন ফৰ্মেটকু ফিলপ কৰাৰ ষ্টেপ বাই ষ্টেপ প্ৰ দেখিবা এযুক্তিটি আপোনালোকৰ কেও ৰটেইলগ দেখি নেবা ত ফ্ৰেণ্ডছ এতিয়া আপোনাৰ দেখি পাৰ্থবে আপ্লিকেশ্যন ফৰ্ম ৰব আপ্লিকেচন ফৰ্ম ফৰ দ পোষ্ট অফ পিঅন ইন চেচন ডিভিজন পলুৱা এই আপোনাৰ দেখি পাৰ্থবে টু ৰচিছে দ ডিষ্ট্ৰিক্ট এণ্ড চেচন জজ পলুৱা তে এই আপ্লিকেশ্যন ফৰ্মি ফিলে বৰ্তমান আপোনাক ষ্টেপ বাই ষ্টেপ প্ৰদাইদে যে আপ্লাই কৰিবলৈ ইণ্টাৰেষ্টেড অ ভিডিঅ'টিকি বৰ্তমান ঠাইত স্কিপ নকৰি দেখি নেবেবে ତ ଫ୍ରେଣ୍ଡସ୍ ଦେଖିପାରୁଥିବେ ଏଠି ପ୍ରଥମେ ରହିଛି ଆପଣଙ୍କର ନିଜର ଫଟୋକୁ ଫିକ୍ସ କରିବେ ଦେଖିପାରୁଥିବେ ସେଲ୍ଫ୍ ଆଟେଷ୍ଟେଡ଼ ଫଟୋକୁ ଏଠି ଫିକ୍ସ କରିବେ ଖାଲି ଫଟୋକୁ ଏଠି ଆପଣମାନେ ପେଷ୍ଟ କରିବେ ନାହିଁ ଏହାପରେ ରହିଛି ଦେଖିପାରୁଥିବେ ସବଜେକ୍ଟ ରହିଛି ଆପ୍ଲିକେସନ୍ ଫର୍ ଦ ପୋଷ୍ଟ ଅଫ୍ ପିଅନ୍ ପ୍ରଥମେ ରହିଛି ନେମ୍ ଅଫ୍ ଦ କ୍ୟାଣ୍ଡିଡେଟ୍ ନିଜର ନାମକୁ ଏଠି ଫିଲ୍ ଅପ୍ କରିବେ ଯେତିକି ଡିଟେଲ୍ ଆପଣମାନେ ଏଠି ଫିଲ୍ଅପ୍ କରିବେ ସବୁତକ କ୍ୟାପିଟାଲ୍ ଲେଟରରେ ଫିଲ୍ଅପ୍ କରିବେ କ୍ଲିୟର୍ ହେଲେ ବ୍ଲକ୍ ଲେଟର ଆପଣମାନଙ୍କୁ ଫିଲ୍ଅପ୍ କରିବାକୁ ପଡ଼ିବ ଛୋଟ ଲେଟରରେ ଆପଣମାନେ ଫିଲ୍ଅପ୍ କରିବେ ନାହିଁ তে প্ৰথমে ৰচি নিজৰ নামক এতিয়া ব্লক লেটৰ ফিল অপ কৰাৰ বাপাং নাম কি যে বাহিত সেই হজবেণ্ডৰ নামক এখিবেট অফ বাৰ্থ আপোনাৰ লেখিব তাৰপৰা আহিছে এ জন এক সাত দি হাজাৰ চবিছ এক সাত দিহাৰ চবিছ সংযোগে আপোনালোকৰ কেতিয়াবা দিন এই লেখিব তাৰপৰা জেণ্ডৰ মেল কি ফিমেল এতি লে তাৰপৰা নাচনাল্ট আপোনাৰ ইণ্ডিয়ান বুলি ফিল্ কৰোঁ তাৰপৰা আহিছে আপোনালোকৰ পৰমানেণ্ট আড্ৰেছ এতিয়া আপোনালোকৰ পৰমানেণ্ট আছ টেম্পৰাৰী আছোঁ ଦୁଇଟିଯାକ ସମାନ ଥିଲେ ମଧ୍ୟ ଦୁଇଥର ଏହାକୁ ଲେଖିବେ

ସମ କିମ୍ବା ଗ୍ରାଜୁଏସନ୍ ଯାହାବି ଆପଣଙ୍କର କ୍ୱାଲିଫିକେସନ୍ ଅଛି ସେଗୁଡ଼ିକ ଡିଟେଲ୍ ଏଠି ଭରିପାରିବେ ଏହାପରେ ଦେଖିପାରୁଥିବେ ଯଦି ଆପଣଙ୍କର କୌଣସି ଏକ୍ସପିରିଏନ୍ସ ଅଛି ତାକୁ ଏଠି ଫିଲ୍ଅ କରିବେ ନଚେତ୍ ଆପଣମାନେ ନୋ ଲେଖିବେ ତା'ପରେ ହେଉଛି କଣ୍ଟାକ୍ଟ ମୋବାଇଲ୍ ନମ୍ବର ଆପଣଙ୍କର ଏଠି ଫିଲ୍ଅପ୍ କରିବେ ଇମେଲ୍ ଆଇଟି ଫିଲ୍ଅପ୍ କରିବେ ଏହାପରେ ହେଇଛି ଆପଣମାନଙ୍କର ଯେଉଁ ଆଟାଚ୍ ସେଲ୍ଫ୍ ଆଟିଷ୍ଟେଡ୍ ଫଟୋକପି ଯେତିକି ଆପଣଙ୍କର ଡକ୍ୟୁମେଣ୍ଟ ବିଷୟରେ ଇନଫର୍ମେସନ୍ ଦେଲେ ସେଗୁଡ଼ିକର ସେଲ୍ଫ୍ ଆଟିଷ୍ଟେଡ୍ ଫଟୋକପି କି ଆପଣମାନେ ଏଥିରେ ଆଟାଚ୍ କରିବେ এটি দেখি দেখিপা ডিক্লেলেসন রয়েছে আই মানে নিজের নাম কঠিনে লিখবে তাপরে বাপাঙ্ নাম লিখবে কিংবা যে ঝিউ মানে বিবাহিত বিরোধ স্বামী নামে লিখবে তাপরে ডেট যে ডেট আপনার আপ্লা করছেন তাহলে প্লেস যে জায়গা আপ্লা করছেন এবং সিগনেচর অফ ক্যাডিডেট নিজের সিগনেচর করবে তবে এইভাবে আপনার ফর্ম ফিল অপ করে নবে দেখুন এটি আপনার আপ্লিকেসন কেউঠাক পঠাইবে এটি প্রথমে দেখুন ডিটেল রয়েছে দেখিপুরে অফিস অফ দ ডিস্ট্রিক্ট এন্ড সেসন জজ পলবাল নোটিস অফ পব্লিক এমপ্লয়মেন্ট এটি আপনার দেখে পিওন পোস্ট নিযুক্তি দেখি এখানে গোটা ইম্পর্টা কথা লেখা হয়েছে আমি আপনার প্রথম এটি দেখি এটি লেখা হয়েছে পিওরলি অন টেম্পরারি বেসিস প্রথমে আপনার টেম্পরারি রুম দেখে লাইটলি টু বি রেগুলার বাই ওয়ে অফ ডাইরেক্ট রিক্রুটমেন্ট মানে আপনার নিযুক্তটি যা হলে রেগুলার পোস্ট রয়েছে এখানে কেবল প্রথমে আপনার যেমনি প্রোভিশনারি পিডে সে টেম্পোরারি নিযুক্ত

এইখি পাৰ্থবে আপোনাৰ বয়স ৰ মিনিমম অথৰ মেক্সিমাম বয়স ৰসেচন নমিলে মলিব এই সেই দুই হাজাৰ চবিশ মন্ত বছৰ কাউণ্ট কৰা এই আপোনালোকৰ যি ৰিজৰ্ভেচন আহি পাৰিব আপোনাক কৈদে এই আপোনাৰ দেখি পাৰ্থবেৰিজৰ্ভেচন আহিছে লেখা হৈছি দ বেনিফিট অফ ৰিজৰ্ভেচন ইজ আডমিচেবুলী টু ব'নিফাইড ডোমিচাইল অডেন্স অফ ষ্টেট অফ হৰিয়ানা হৰিয়া ৰাজ্যৰ নিযুক্তি ৰখনৰ যি ৰক্সেচন মিলিব কেৱল হৰিয়া ৰাজ্যৰ প্ৰাৰ্থী মোক ৰসেচন মিলিবলৈ জেনেৰেল পোষ্ট আপোনাৰ আপ্লিকেশ্যন ভৰি পাৰিব দেখোন বহুত পিলা মানৰ ডাউট হ'ব এইচব বাহিৰ ৰাজ্যৰ জব আমি আপ্লাই কৰি পাৰিব কি নাই এই আপোনাৰ দেখি পাৰ্থবে বাহ্যৰ জব্ হ'লে আপোনাৰ আপ্লাই কৰি পাৰিব কেৱল জেনেৰেল কাটাগৰী আপোনাৰ আপ্লিকেশ্যন ভৰিপাৰি হুইতো কি কয় আপোনাক সেই চাকিটি মিলি যাব যি পিলা মানে চাকৰিৰ আৱশ্যকতা ৰচি যিহেতু চাকিৰে আপ্লাই কৰিব আৱশ্যকতা ৰখি

ক'ব এতিয়া আপোনাৰ চিলেকচনটি পাৰিব এইখি পাৰিব আপোনাৰ আলফাাবেটিকা না আপোনাৰ ইণ্টৰভ্যু ৰে আপোনাৰ নামৰ প্ৰথম অক্ষৰ যোন ৰৈ থাকিব সেই ডেট অনুযায়ী আপোনালোকৰ ইণ্টৰভ্যু কৰা গুড়িক পঠাইবে আপোনাক যদি চিলেক্টেড হেৰি কিটলিষ্টেড হেৰি সেনে আপোনাক কণ্টেক্ট কৰিবটেলগ ৰ পল্ৱা কোৰ্ট নিযুক্তি বিষয়ে আপোনাৰ দেখি পাৰ্থে এতিয়া যা কিছু ডিটেইল আপোনাৰ আৱশ্যকতা ৰোঁ ভিডিঅ'ৰে আপোনাক প্ৰোভাইড কৰি দিছোঁ যদি আপোনালোকৰ ডাউট ৰৈছে মতে এই ভিডিঅ'ৰ কমেণ্ট বক্সে পঠাই ପଚାରି ନେବେ ମୁଁ ଆପଣମାନଙ୍କୁ ଯେମିତିଲେ ଉତ୍ତର ଦେବି ଆଜିର ଭିଡ଼ିଓଟି ଆପଣମାନଙ୍କୁ ଯଦି ଭଲ ଲାଗିଥିବ ଗୋଟିଏ ଲାଇକ୍ କରିବେ ଯେଉଁମାନଙ୍କର ଆବଶ୍ୟକତା ରହିଛି ସେମାନଙ୍କ ପାଖକୁ ସେୟାର୍ କରିବେ ପ୍ରତିଦିନ ଏହିପରି ଅପଡ଼େଟ୍ ଦେଖିବା ପାଇଁ ଚାହୁଁଥିଲେ ଆମ ଚ୍ୟାନେଲ୍କୁ ସବସ୍କ୍ରାଇବ୍ କରି ବେଲ୍ ନୋଟିଫିକେସନ୍କୁ ଅଲ୍ ବଟନ୍ରେ ସେକ୍ କରିବେ ଆଜି ପାଇଁ ଏତିକି ନମସ୍କାର